హై ఇయర్స్ మీరు రైట్ సైడ్ ఉన్న చెట్టును క్లోజ్గా అబ్జర్వ్ చేస్తే రోడ్డు మొత్తాన్ని అంబ్రెలా లాగా కవర్ చేసినట్లు కనిపిస్తుంది. సో దూరం నుంచి చూసినప్పుడు ఏంటంటే టనెల్లోకి వెళ్తున్న ఫీలింగ్ కలుగుతుంది మనకి దూరం నుంచి చూస్తే. సో దగ్గరికి వెళ్తే ఆ చెట్టు షేప్ అనేది మనకు చాలా క్లియర్గా కనిపిస్తుంది. సో ఎవరైనా అగనంపూడి నుంచి అనకాపల్లి వైపు వెళ్తే ఈ చెట్టును చూడొచ్చు మీరు. చాలా బ్యూటిఫుల్గా ఉంటుంది. హెవీ వెహికల్స్ తిరగడం వల్ల ఏమో చెట్టు షేప్ అనేది లైక్ అంబ్రెలా లాగా రోడ్డు మొత్తాన్ని కవర్ చేసింది.